హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో 3వ రోజు ఉపదేశామృతం 3వ మంత్రంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण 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 हरे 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 राम राम हरे हरे हरे. हरे कृष्ण हरे कृष्ण माताजी. ప్రణామాలు మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఈరోజు 3వ మంత్రం. సో నిన్న 2వ మంత్రం చూసాము. సో క్లుప్తంగా 2వ మంత్రం మళ్ళీ చూద్దాం. సో నిన్న భక్తికి ఆటంకాలు కలిగించే కొన్ని విషయాలు చూసాం. ఏమిటి అంటే అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రహ జనసంగశ్చ లౌల్యం చ సద్భిర్భక్తిర్వినశ్యతి అని మనకి ఈ పాయింట్లు చెప్పారు. అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రహ జనసంగశ్చ లౌల్యం చ వినశ్వతి. సో ఏమిటి 6 అంటే మరి అవసరమైన దానికంటే ఎక్కువగా భోజనం చేయడం, అవసరమైన దానికంటే ఎక్కువ ధనాన్ని, ఏదైనా అవసరమైన దానికంటే ఎక్కువ తినడం కానీ కూడబెట్టాలనే ఆసక్తి కానీ ఉండడం ఫస్ట్ పాయింట్. నెక్స్ట్ మనకి అందని విషయాలు, అందని వాటి కోసం కూడా మనం విపరీతంగా శ్రమించడం. మనం పొందడానికి వీలు కాని కొన్ని ఉంటాయి కదా, మరి మన స్థాయికి తగ్గ కోరికలు, స్థాయికి తగ్గ విషయాలు కావవి, అయినా కూడా వాటిని పొందాలని విపరీతంగా శ్రమించడం. అంటే తృప్తి లేకపోవడం వల్ల అనమాట అది. అలాగే లౌకిక విషయాలు అనవసరంగా ఈ లోకాభిరామాయణం చర్చించడం. ఆ తర్వాత మనం ఏదైనా ఆధ్యాత్మిక పనులు చేసినా, పూజలు కానీ వ్రతాలు కానీ, అవి ఆధ్యాత్మిక అభివృద్ధి కోసం చేస్తున్నాం అనుకోకుండా ఏదో లాభం కోసం పలానా వ్రతం చేస్తే పలానా మంచి జరుగుతుంది,
ఏదో లక్ష్మీ వ్రతం చేస్తే డబ్బు వస్తుంది అనుకునో, లేదు అంటే అసలు చేయకుండా ఉన్న ఆ శాస్త్రాలు చెప్పిన విషయాలు అసలు పాటించకుండా ఉన్న ఇవేవి కూడా భక్తికి పనికిరావు. ఇంకా భక్తి భక్తి లేని వారితో సహవాసం చేయడం అదొకటి. ఆ తర్వాత ఈ ప్రాపంచిక లాభాల పట్ల విపరీతమైన ఆశతో ఉండడం. సో ఈ 6 విషయాలు కూడా భక్తికి ఆటంకాలని చెప్తున్నారు. సో ఈ ఆ భక్తి భావాన్ని పెంపొందించాలి అంటే ఈ 6 విషయాల్ని మనం వదిలిపెట్టాలన్నమాట. సో అది. సో ఇవి 6 ఉంటే భక్తి వినశ్యతి, నశిస్తుంది అంటున్నారు. సో నిన్న మనం అందుకని ఈ 6 గూడా మరి ఏ రకంగా అరికట్టుకోవచ్చు ఏంటి అనేది కొంతవరకు నిన్న చూసాము. సో ఇక్కడ ఇది ఈ 6 పాయింట్లు. సో మహాత్ములైన వాళ్ళు మరి వాళ్ళ ఆంతరంగిక శక్తి, తటస్థ శక్తి, భగవంతుడి 3 రకాల శక్తులన్నమాట. బహిరంగ శక్తి ఇవి ఉంటాయి భగవంతుడికి. ఈ ఆంతరంగిక శక్తి, తటస్థ శక్తి, బహిరంగ శక్తి ఈ మహాత్ములైన వాళ్ళకి ఆంతరంగిక శక్తి అంటే ఆధ్యాత్మిక శక్తి ఉంటుంది. అంటే విశాల హృదయం, భగవంతుడి పైన భక్తి, నిజాయితీ అంటే సరి అయినటువంటి కల్మషరహితమైన మనస్తత్వం. మరి బహిరంగ శక్తి మీద ఉన్న వాళ్ళు అంటే ఈ బహిరంగ శక్తి అంటే ఈ భౌతిక మాయ. ఈ భౌతిక మాయలోనే ఉన్న వాళ్ళంతా మహాత్ములకు బదులు దురాత్ములం అవుతాం. ఎందుకు? సంకుచిత స్వభావం, ఎంతసేపు విషయభోగాలు అనుభవిస్తూ ఉండాలనే కోరిక, మనమే అనుభవించాలి అనేటటువంటి స్వార్థము, ఇవన్నీ కూడా భౌతిక మాయలో ఉన్నప్పుడు జరుగుతూ ఉంటాయి అని చెప్పారు. సో ఈ భౌతిక మాయలో ఉన్నప్పుడు ఇక మన శరీరం, ఇంద్రియాలు చూపించే ప్రలోభాలన్నీ తీర్చుకోవడానికి విపరీతమైన ప్రయాసపడుతూ ఉంటాం కదా. సో ఈ భౌతిక తత్వంలో కూడా మనకి ఏం చెప్పారు? 3 రకాల దుఃఖాలు ఉంటాయని చెప్పారు కదా. ఆది దైవికం, ఆది భౌతికం, ఆధ్యాత్మికం. ఇది ఒకటి ఇంపార్టెంట్ పాయింట్. 3 రకాల దుఃఖాలు అంటారు. సో 3 విధాల క్లేశాలు అంటే ఏమిటి? ఆది దైవికం అంటే ఏమిటి? భగవంతుడిచ్చే వల్ల అక్కడ దేవతల నుంచి వచ్చిన దుఃఖాలు, కష్టాలు ఏమిటి? మరి కరువులు, విపరీతమైన తుఫానులు కానీ, భూకంపాలు కానీ ఇటువంటివి భగవంతుడు మరి మనం తెచ్చుకున్నవి కాదు, కానీ భగవంతుడు దేవతలు ఇచ్చినటువంటి కష్టాలు. ఆది భౌతికం అంటే మరి బయట ప్రపంచంలో వాళ్ళు మన శత్రువులు అవ్వనివ్వండి, జంతువుల వల్ల అవ్వనివ్వండి, మనకి ఏదైనా ఆపద కలిగినప్పుడు అవి ఆది భౌతిక దుఃఖాలు. ఇక ఆధ్యాత్మిక దుఃఖాలంటే మన మనస్సులో మనం పడేటటువంటి దుఃఖాలు, అలజడులు. సుఖమని, దుఃఖమని, భయమని, ఈర్ష్య అని, ఇవన్నీ కూడా అలజడులే. సో మనస్సులో మనం పెట్టుకునే ఈ దుఃఖాలు, కోపాలు, అలజడులు ఇవన్నీ ఆధ్యాత్మిక దుఃఖాలని చెప్పి, అంటే ఇక్కడ ఆధ్యాత్మికం అంటే ఇక్కడ ఆత్మని కాదు, మనస్సు అని అర్థం అనమాట. సో ఆది దైవికం, ఆది భౌతికం, ఆధ్యాత్మికం 3 రకాల దుఃఖాలు ఉన్నాయి అని కూడా చెప్పారు. ఈ మాయలో ఉన్న వాళ్ళకి ఇలా 3 రకాల దుఃఖాలు ఉంటాయి. ఇక మరి కానీ మహాత్ములు మరి నన్నే శరణు వేడి మాయామేతాం తరంతితే, ఈ మాయను దాటగలుగుతారు. సో దైవ గుణాలు ఉన్న వాళ్ళు నన్ను మరి ఈ దురత్యయమైన మాయను నన్ను శరణు వేడడం ద్వారా వాళ్ళు దాటగలుగుతారు. భగవంతుని శరణు వేడినప్పుడు ఆయన మన్ని భవసాగరం అనే మాయ నుంచి బయటకు లాగుతారు. ఇక్కడ చిత్రంలో కూడా చూపిస్తున్నారు. సో అలాగే నిజమైనటువంటి ఆ కోరిక ఉన్నవాడికి తప్పనిసరిగా అది ఆ గమ్యాన్ని చేరాలనుకునే వాళ్ళు తప్పనిసరిగా చేరుకుంటారు అని చెప్తున్నారు. సో వినశ్యతి అంటే ఇందాక అంటే శ్లోకంలో వినశ్యతి అన్నారు కదా, ఏది మనం ఈ 6 లక్షణాలు ఉన్నవాళ్ళు. సో వినశ్యతి అన్నదానికి ఇక వాళ్ళు మరి మళ్ళీ
ఈ భౌతిక ప్రపంచంలోనే ఉంటారు, ఇక స్పిరిచువల్ ఆధ్యాత్మిక లోకంలోకి వెళ్ళలేరు అంటున్నారు. తర్వాత ఇక అత్యాహారం మీనింగ్ విపరీతంగా తినడం ఇవన్నీను. మనకి అందుకని తృప్తి అనేది ఉండాలి. భగవంతుడికి ప్రసాదం పెట్టడమే మనం జీవన అరికట్టుకోవడానికి మార్గం అని లాస్ట్ క్లాస్‌లో కూడా చూసాం. సో, ఇలా టూ మచ్‌గా తింటున్నా, ఏదైనా దొరికినట్లు విపరీతంగా పేర్చుకుని ఇవన్నీ చేసినా గూడా మరి అది భగవంతుడి పట్ల నమ్మకం లేకపోవడం, ఇంట్రెస్ట్ లేకపోవడం, భక్తి అంటే మనకి భౌతికత్వం మీద, ఈ ఫుడ్ మీద, ఇటువంటి వాటి మీద ఇంట్రెస్ట్ అన్నమాట. ఈశావాస్య ఉపనిషత్తులో ఏం చెప్పారు? నీకు అవసరమైనంత వరకు తీసుకో. అంతే. మనం బస్తా ఎగ్జాంపుల్ చెప్తున్నాం. పక్షి వచ్చి కావాల్సినంత తిని వెళ్ళిపోతుంది. మనమైతే బస్తా తీసుకువెళ్ళాలని చూస్తాం. అలా అవసరమైనంత వరకే తీసుకో. అంతేగాని ఎక్కువగా తీసుకుని ఏదో దాచుకోవాలని అలా అనుకోవద్దని ఈశావాస్య ఉపనిషత్తులో కూడా చెప్తారు. ఎందుకంటే భగవంతుడు ఇది అందరి కోసం ఈ రిసోర్సెస్ అన్ని ఇచ్చారు. మరి అవి ఈ వనరులు మనం ఒక్కళ్ళమే తీసుకుని అన్ని తరతరాల వరకు దాచుకుందాం అనే స్వార్థంతో కాకుండా ఇప్పుడు మనకు అవసరమైంది తీసుకుని మిగిలింది మిగతా వాళ్ళకు కూడా అవసరం అనే భావంతో వదిలిపెట్టగలగడం. సో అది అలా లేనప్పుడు మనకి మరి నిజమైన భక్తుడికి ఉండే లక్షణాలు ఉండవంటున్నారు. తర్వాత మరి విపరీతమైన ప్రయాస దేనికి మనం మన శక్యంగాని కోరికలు తీర్చుకోవడానికి. ఇవి కూడా మరి భక్తికి ఆటంకమే. ఇంత అందుబాటులో లేని కోరికలు కూడా తీర్చుకోవాలని ఆ ప్రయాసపడడం అంటున్నారు. తర్వాత ప్రజల్ప అంటే అనవసరపు మాటలు. వెళ్ళి బాతాకాని అవతలి వాళ్ళతో అవసరం లేని లోకాభిరామాయణం, వాళ్ళ మీద వీళ్ళ మీద గాసిప్, అనవసరపు వాదనలు ఇవన్నీ కూడా తర్వాత ఒక్కొక్కసారి ఆ వాదనల్లో తప్పులు చెప్పడం, అబద్ధాలు చెప్పడం ఇవన్నీ భౌతిక విషయాల పట్ల చర్చలు ఇవన్నీ కూడా మంచిది కాదు. ఎందుకు అంటే అది టైం వేస్ట్. మనకు వచ్చిన ఈ జీవితాన్ని భగవంతుడికి మరి మనం ఈ మోక్ష సాధన భగవంతుడిని పొందడానికి ట్రై చేయాలి కానీ ఇలాంటి అనవసరపు విషయాలతో వేస్ట్ చేయకూడదు అంటున్నారు ఈ మాటలతో. అలాగే నియమబద్ధంగా ఉండటం, భగవంతుడిని ఎప్పుడు మనసులో ఉంచుకుని ప్రసాదాన్ని స్వీకరించాలనుకుంటూ ఈగర్నెస్ టు యాక్సెప్టింగ్ సమ్ ఆఫ్ ది దీనికి అగ్రహ నియమాగ్రహ అన్నారు. సో ఆగ్రహ అనొచ్చు, అగ్రహ అనొచ్చు ఆ మాటల్ని అని చెప్పి మనకి 2 రకాలుగా చెప్పారు. ఇది నియమాగ్రహ అన్న మాటని అంటే నియమ నిబంధనల పట్ల అధిక ఆసక్తి. అంటే నియమ నిబంధనలు అంటే ఇక్కడ శాస్త్రాలు చెప్పిన విషయాల పట్ల ఆసక్తి, దేనికి లాభం కోసం అదేనే అనుకోవచ్చు. లేదా అది అగ్రహ అంటేనేమో మరి అసలు శ్రద్ధ లేకుండా నిర్లక్ష్యం, అంటే అసలు శాస్త్ర విషయాలను పట్టించుకోకుండా ఉండటం. సో ఆగ్రహం అంటేనేమో ఎక్కువ ఏదో బెనిఫిట్ కోసం మనం శాస్త్రాలు పాటించాలని చూడటం. ఫర్ ఎగ్జాంపుల్ ఏ వ్రతమో చేయాలని శాస్త్రం చెప్పినప్పుడు అది చేస్తే మీకు లాభం అని చెప్తుంది. సో లాభం కోసమే చేస్తున్నాం కానీ అసలు ఆ భగవంతుడి మీద భక్తితో చేయడం లేదు, అది ఆగ్రహం. అలాగే అగ్రహ అంటే అసలు నిర్లక్ష్యంతో చేయకుండా ఉండడం. సో 2 కూడా ఇక్కడ నియమ అగ్రహ అన్నది నియమ ప్లస్ అగ్రహాన్న నియమాగ్రహ అవుతుంది, నియమ ప్లస్ ఆగ్రహాన్న నియమాగ్రహ అవుతుంది. ఇక్కడ ఈ పదం అన్నమాట సంధి విడగొడితే నియమ ప్లస్ అగ్రహ అనొచ్చు, అలాగే నియమ ఆగ్రహ అన్నా కూడా ఇదే అవుతుంది. కాబట్టి 2 రకాల మీనింగ్స్ ఉన్నాయి ఇక్కడ అని చెప్తున్నారు. అది సో అంటే ఏదైనా బెనిఫిట్ కోసమే మనం చేయాలని అనుకోవడం. సారీ. తర్వాత ఇవన్నీ మరి నేను చూసిన పాయింట్స్ మళ్ళీ ఒకసారి రివైజ్ చేస్తున్నాను. జనసంఘం అంటే ఈ భౌతికత్వంతో మరి భక్తి లేని వారితో సహవాసం, అది 5వ పాయింట్.
సో ఇలాంటి వాళ్ళతో సహవాసం చేసినప్పుడు మన విశ్వాసం, వాళ్ళకి విశ్వాసం ఉండదు, నమ్మకం ఉండదు, అన్ని అనుమానాలు మన అనుమానం, మన విశ్వాసం కూడా ఎఫెక్ట్ అవుతుంది. వాళ్ళు మరి తప్పులు చేసే వాళ్ళు ఉండొచ్చు, భక్తి మార్గంలో లేని వాళ్ళు, మన యొక్క విలువలకు ఎగెయిన్స్ట్గా వాళ్ళ ప్రవర్తన ఉండొచ్చు. తర్వాత మరి ఇవన్నీ కూడా వస్తాయన్నమాట. ఏది భక్తిభావం లేని సహవాసం ఉన్నప్పుడు ఇక భౌతికత్వం, భుక్తి, ముక్తి, సిద్ధి ఇవన్నీ అంటే దాని పట్ల దురాశ, ఇంకా కావాలని, అదే కావాలి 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 అనే తపన. తర్వాత మరి తప్పు మార్గంలోకి వెళ్ళే అవకాశం ఉంది. మరి మనం కూడా అలాగే మరి మనం అనుకున్న నమ్మకాలన్నీ కూడా వమ్మయ్యే, భక్తి అంతా కూడా వమ్మయ్యే ప్రమాదం కూడా ఉంది ఇటువంటి సాంగత్యం చేసినప్పుడు. అది 5వ పాయింట్. సో ఇక 6వ పాయింట్ అత్యాశ. అంటే ఏదైనా ఆఖరికి అన్నీ ఎక్కువగా కావాలని, ఎక్కువగా దాచుకోవాలని, ఈ అత్యాశ, దురాశ అనమాట. మనకి నిజమైన ఆశ దేని మీద ఉండాలి అంటే భగవద్భక్తి మీద ఉండాలి, కానీ ఈ భౌతిక సంపదల పట్ల కాదు. మనం శాంతిగా ఉండాలి అంటే భగవద్భక్తి పట్ల ఆశపడవచ్చు అంటున్నారనమాట. సో అదే మనం ఈ జనసంగత్వంతో గనక ఉన్నాము అంటే, భక్తి లేని వాళ్ళతో, మనకప్పుడు ఇక ఈ దురాశలు, కోరికలు ఇవన్నీ పెరిగిపోతాయి. సో ఈ 5 పాయింట్స్ చూసామన్నమాట. సో ఎక్కువగా తినడం, ఎక్కువగా కూడబెట్టుకోవాలనుకోవడం, మనకు అందని వాటి కోసం అరులు జాచడం, తర్వాత అనవసరపు సంభాషణలు, మాటలు, అన్నెసెసరీ టాక్, ఆ తర్వాత ఏదైనా శాస్త్ర విధులను పాటించకుండా ఉండడం, పాటించినా కూడా స్వార్థం కోసం పాటించడం, భక్తితో కాకుండా. ఆ తర్వాత మరి భక్తిభావం లేని వాళ్ళతో వెళ్ళి కలిసి మనం మన భక్తిని కూడా పోగొట్టుకోవడం. ఆ తర్వాత దురాశ, విపరీతమైన భౌతికత, కోరికల పట్ల, విషయాల పట్ల విపరీతమైన ఆశ కలిగి ఉండటం. సో ఈ 6 పాయింట్స్ భక్తికి భక్తిని నాశనం చేసేటటువంటి విషయాలు అని చెప్పారు. సో అది నిన్న మనం చూసిన ముఖ్య విషయాలన్నమాట. సో ఇందులో భగవంతుడి యొక్క 3 శక్తులు కూడా మనం చూసాం. ఏది? ఆంతరంగిక శక్తి, తటస్థ శక్తి, బహిరంగ శక్తి. ఆంతరంగిక శక్తి అంటేనే మరి ఆయన ఉన్నత శక్తి ఏది? అందరిలో ఉన్నటువంటి చైతన్యం. బహిరంగ శక్తి అంటే పైకి కనిపించే ఈ స్థూల శరీరం కానీ ఇవన్నీ కూడా మాయ, ఇవన్నీ మరి భగవంతుడి యొక్క శక్తి. సో ఈ 3 శక్తులు కూడా ఉన్నాయి అన్న విషయం ఒక క్వశ్చన్ అడుగుతున్నారు. మరి ఎవరైనా ఇట్లా మనకి ఎక్సర్సైజ్ లాగా అనమాట. తర్వాత మహాత్ముడికి, దురాత్ముడికి తేడా. మహాత్ముడు మరి ఇలా భగవంతుడి పట్ల ఆంతరంగిక శక్తి పట్ల భక్తితో, మరి విశాల హృదయంతో భగవంతుని తృప్తిపరిచే విధంగా ఉంటూ తన జీవితాన్ని గడుపుతూ ఉంటాడు. మరి దురాత్ముడు ఉన్నాడంటే ఆ మాయ, బహిరంగ శక్తి, భగవంతుడి యొక్క బహిరంగ శక్తి, ఆ మాయలో ఉంటూ స్వార్థంతో ఇంకా విషయాలన్నీ అనుభవించాలని అలా ఉంటాడనమాట. సో అది డిఫరెన్స్ మహాత్ముడికి, దురాత్ముడికి. ఇంకా 3 రకాల దుఃఖాలు ఏమిటి? ఆది దైవికం, ఆది భౌతికం, ఆధ్యాత్మికం చూసాం కదా. దాన్ని నియమాగ్రహ అనే 2 అర్థాలు చూసాం కదా. ఆగ్రహ అంటే ఏం చెప్పుకున్నాము? మనం స్వార్థం కోసం ఏదైనా చేయడం. అదే అగ్రహ అంటే అసలు నిర్లక్ష్యంతో శాస్త్రాలు పాటించకుండా ఉండడం. ఇక 3 రకాల ఇవన్నీ కొన్ని ప్రశ్నలు అన్నమాట. మీకు ఎగ్జామ్లో కూడా ఇవి రావచ్చు. సో మంచి రివిజన్. సో ఇప్పుడు 3rd చాప్టర్ చూద్దాము. ఈరోజు 3rd చాప్టరు 3వ మంత్రం చూద్దాం. నిన్న ఇది 2nd చాప్టర్ చూసాము. మూడవ మంత్రం బిందువు అంటారనమాట ఈ మంత్రాల్ని. ఉత్సాహాన్నిశ్చయాద్ధైర్య తత్తత్తర్కం
తత్తత్కర్మ ప్రవర్తనాత్ సంగత్యాగాత్ సతో వృత్తే షడ్భిర్భక్తి ప్రసిద్ధ్యతి. సో ఉత్సాహంతోనూ నిశ్చయం అంటే నిశ్చయం దృఢ నిశ్చయంతోనూ ధైర్యంతోనూ అంటే ఇక్కడ సహనం ధైర్యం అంటే ఆ ఓపికతో తత్తత్కర్మ ప్రవర్తనాత్ వాయిస్ ఎప్పుడైతే రావట్లేదు మాతాజీ. వాయిస్ రావడం లేదా? హరే కృష్ణ. వస్తుంది. హరే కృష్ణ మాతాజీ, బాగానే వస్తుంది కదా మాతాజీ, క్లియర్ గా ఉంది. ఓకే, వస్తుంది అయితే మాతాజీ. మాతాజీ మీది ఆడియో అడ్జస్ట్ చేసుకోండి మాతాజీ. శ్రీనివాస్ సేవిక మాతాజీ, మీ సిస్టమ్ లో ఏదో ఏమన్నా నాకు ఉంది? బాగా వస్తుంది మాతాజీ, క్లియర్ గా ఉంది మీ వాయిస్. ఓకే, వస్తుందా? రాంది ఎవరికి? సౌమ్య మాతాజీ మీకు రావడం లేదా? రాకపోతే మాతాజీ మీది కూడా వినిపించడం లేదు. కనెక్షన్ ఒకసారి చెక్ చేసుకోండి మాతాజీ. సౌమ్య మాతాజీ ఒకసారి కనెక్షన్ చూసుకోండి. మళ్ళీ మేబీ లీవ్ అయ్యి మళ్ళీ జాయిన్ అయితే ఏమన్నా బాగుంటుందేమో ట్రై చేయండి. ఓకేనా? హరే కృష్ణ మాతాజీ. సో హరే కృష్ణ మాతాజీ, నాకు క్లియర్ గా లేదు మాతాజీ, బ్రేకప్ అలా. అంటే మీదే ఏదో కనెక్షన్ ప్రాబ్లం ఉండి ఉంటుంది. మిగతా వాళ్ళకి క్లియర్ గానే ఉంది అంటే క్లియర్ గా లేకపోతే అది మీ వైపు కూడా కనెక్షన్ ఉండి ఉండొచ్చు. బహుశా సెల్ సర్వీసు సరిగ్గా రాకపోయినా అట్లా మీకు క్లారిటీ ఇప్పుడు వస్తుంది మాతాజీ. మాతాజీ చూసుకోండి. ఇప్పుడు వస్తుంది మాతాజీ. ఓకే, సో అందుకని మీరు మీ దీన్ని కూడా ఒకసారి అడ్జస్ట్ చేసుకోండి. ఎప్పుడైనా ఇలా ప్రాబ్లం వచ్చినప్పుడు ఓకే చెక్ చేసుకోండి. రిసెప్షన్ సరైన ప్లేస్లో ఉన్నామా లేదా. ఎందుకంటే మీ సెల్ సర్వీస్ సరిగ్గా లేకపోతే మీకు వినిపించదు. అది ఇటు నుంచి అడ్జస్ట్ చేయడానికి వీలయ్యే విషయం కాదు. ఓకే, హరే కృష్ణ. సో హరే ఉత్సాహము కృష్ణ మాతాజీ. ఉత్సాహము నిశ్చయము ధైర్యము ధైర్యంతో తత్తత్కర్మ ప్రవర్తన అంటే ఇలా వాళ్ళు వాళ్ళ కర్మలన్నీ చేస్తూ ఉన్నప్పుడు దేంతో ఉత్సాహంతో నిశ్చయంతో సహనంతో ఓర్పుతో ధైర్యంతో వాళ్ళ కర్మలన్నీ ప్రవర్తనాత్ అంటే చేయడం, ప్రవర్తించడం అంటే మన బిహేవియర్ అంటే మరి పనులు చేయడమే కదా. సో వాళ్ళ కర్మలన్నీ ఈ రకంగా చేసినప్పుడు సంగత్యాగాత్సతో ఎట్లా సంగత్యాగాది అటాచ్మెంట్ని త్యజించి ఉత్సాహంతో నిశ్చయంతో ధైర్యంతో వాళ్ళ కర్మల్ని అటాచ్మెంట్ లేకుండా మరి వృత్తే అట్లా చేసేటటువంటి వాళ్ళ యొక్క అడుగుజాడల్లో షడ్భి ఈ ఆరింటితో భక్తి అంటే భక్తియుత సేవ అభివృద్ధి చెందుతుంది. ప్లేస్ లో పెట్టేసినావా? వాచ్ చేసినాయి అవి, వాచ్ చేయండి. ఓకే, సో దీని అర్థం ఏమిటి అంటే ఇప్పుడు శుద్ధ భక్తితో ఉండాలి అనుకున్నప్పుడు ఇంతకు ముందు మంత్రంలో భక్తి భావానికి వ్యతిరేకంగా ఉన్న 6 లక్షణాలు చూసాం. ఆ 6 లక్షణాలు మనకుంటే భక్తి అనేది మనకి సిద్ధించదు అన్నారు, ఏర్పడదు, మనకు భక్తి అనేది అలవర్చుకోలేము అన్నారు. ఇక్కడ భక్తి అలవర్చుకోవడానికి అనుకూలమైన 6 లక్షణాలు చెప్తున్నారని కరెక్ట్గా ఇందాక దానికి ఆపోజిట్ అనమాట ఈ శ్లోకం. సో 3వ శ్లోకం ఏమో భక్తి కావాలి అంటే ఎటువంటి లక్షణాలు అలవర్చుకోవాలి మనము. ఒకటి ఏదైనా ఉత్సాహం అంటే ఉపరమ అంటారు కూడా దీన్ని. అంటే పని చేయడానికి అబ్బా ఎవరు చేస్తారులే అనే నీరసం కాకుండా ఏ పనైనా మన బాధ్యత చేయాలి అనుకున్నప్పుడు ఉత్సాహంతో చేయాలి. తప్పదురా భగవంతుడా అనే మెంటాలిటీతో కాదు పని చేయడం. సో మన పని ఎలా ఉండాలంటే దేనికైనా ఆ ఉత్సాహం ఉండాలి. తర్వాత 2 విశ్వాసం నిశ్చయం అంటే ఇక్కడ నిశ్చయం అంటే ఫెయిత్ ఉండాలన్నమాట. ఉత్సాహం ఆ నిశ్చయం ఆ నమ్మకం ఆ విశ్వాసంతో ప్రయత్నించడం. మనకిది భగవంతుడున్నారు, మనం ట్రై చేసి మనం దీన్ని సక్సెస్ఫుల్గా చేయాలి. విశ్వాసం ఇది చేస్తున్నాం కానీ ఇది మనకి కుదురుతుందో లేదో అనేటటువంటి మెంటాలిటీలో ఉండకూడదు ఏదైనా పని చేసినప్పుడు. సో విశ్వాసంతో ఈ పని సక్సెస్ఫుల్ అవుతుందనే నమ్మకంతో ఉత్సాహంతో సహనంతో ఓర్పుతో, ముందుగానే ఓర్పు లేకుండా అబ్బో ఇదేదో చాలా కష్టంగా ఉంది, ఎవరు చేస్తారు, ఏమో ఎప్పటికవుతుందో మనం ప్రారంభించిన ఇటువంటి మెంటాలిటీ ఉండకూడదు అనమాట.
సో కర్మ చేయాలి, మన డ్యూటీ చేసేటప్పుడు ఆ ఉత్సాహం ఉండాలి, మనం విశ్వాసంతో ప్రయత్నించాలి, ఇది మనం చేయగలము, మనం చేయగల నిశ్చయం మనకున్నది, భగవంతుడి యొక్క అనుగ్రహంతో మనం చేయగలము, సహనంతో ఉంటూ నియమాలు అంటే మనం చేయవలసిన నియమాలన్నిటినీ కూడా ఈ రకంగా మనం పాటిస్తూ ధైర్యంతో అంటే ఆ సహనంతో, తర్వాత తత్తత్ కర్మ ప్రవర్తన, ఏది అన్ని రకాల అనుకూలమైన పనులు చేయడం వల్ల అంటే సరి అయిన మార్గంలో చేస్తూ, అంటే భగవంతుడి పట్ల భక్తిభావంతో ఉంటూ చేస్తూ. సో అంటే శ్రవణ కీర్తనలు, స్మరణం ఇవన్నీ కూడా మరి భక్తి పెంచుకునే లక్షణాలు కాబట్టి ఆ భక్తి భావనతో మనం పనిచేస్తూ ఉండడం. ఆ తర్వాత భక్తులు కాని వారి సాంగత్యాన్ని త్యజించడం. సంగత్యాగాత్సతో అంటే అటాచ్మెంట్ లేకుండా అనుకోవచ్చు. అలాగే మామూలు భక్తి లేని సమాజంతో మనం భక్తి లేని వాళ్ళ సాంగత్యాన్ని త్యజించడం అనేది. తర్వాత అటాచ్మెంట్ కూడా లేకుండా చేయాలి. సో సంగత్యాగం అంటే అక్కడ అటాచ్మెంట్ కూడా లేకుండా చేయాలి. తర్వాత లాస్ట్ది ఏమిటి అంటే వృత్తే అంటే ఆచరించడం. ఏం ఆచరించాలంటున్నారు? ఇది వరకు ఉన్న ఆచార్యులు గురువుల యొక్క అడుగుజాడల్ని అనుసరించడం. ఈ 6 లక్షణాలు కూడా భక్తికి తప్పకుండా విజయాన్ని, ఈ 6 లక్షణాలు ఉన్నప్పుడు తప్పకుండా విజయం వస్తుంది, భక్తి అనేటటువంటిది వస్తుంది అంటున్నారు. షడ్భిర్ భక్తి, ఈ 6 కూడా ఉన్నప్పుడు భక్తి ప్రసిద్ధ్యతి, భక్తి అనేది పెరుగుతుంది, అభివృద్ధి చెందుతుంది. సో మళ్ళీ ఒకసారి చూద్దాం. ఉత్సాహంగా ఉండడం, విశ్వాసంతో ప్రయత్నించడం, సహనంతో ఉండడం, నియమాలు అనుసరించి అంటే భగవద్భక్తితో మనం చేయడం, ఏది చేసినా నియమాలతో పనిచేయడం. తత్తత్ కర్మ ప్రవర్తన అంటే వాళ్ళ డ్యూటీస్ని వాళ్ళు ఈ రకంగా భక్తిభావంతో చేయడం. ఆ తర్వాత అటాచ్మెంట్ లేకుండా, చెడు సాంగత్యం లేకుండా, గురువుల యొక్క అడుగు జాడల్లో నడుస్తూ వాళ్ళు ఎలా చేశారో మనం కూడా ఆ రకంగా చేయడానికి ప్రయత్నించడం. సో గురువులు చెప్పిన విషయాలన్నీ పాటిస్తూ చేయడం. సో ఇవన్నీ ఉన్నప్పుడు భక్తి తప్పకుండా వస్తుంది అంటున్నారు. సో మొట్టమొదటిది ఇందులో మరి భక్తి రసామృత సింధు అనేది కూడా ఈ రూప గోస్వామి రాశారని చెప్పుకున్నాం కదా. భక్తిలో అందులో మరి అన్యాభిలాషితా శూన్యం జ్ఞానకర్మాద్యనావృతం అనుకుల్యేన కృష్ణానుశీలనం భక్తిర్ ఉత్తమ అనే శ్లోకం ఫస్ట్ దాంట్లో 11వ శ్లోకం. అందులో భక్తి లేకుండా మరి భగవంతుడికి సేవ చేయడం, అలాగే ఈ భక్తి భగవంతుడి పట్ల ఉత్తమ భక్తికి లేక అనన్య భక్తికి అనుకూలమైన పద్ధతిలో అంటే ఆ దివ్యమైన భక్తి ఏర్పడే పద్ధతిలో మనం సేవ చేయాలన్నమాట. ఆ భక్తి భావాన్ని ఆ రకంగా పెంపొందించుకోవాలంటున్నారు. ఈ భక్తి సేవలో ఎలాంటి ఉద్దేశం కూడా మనకు ఉండకూడదు. వేరే ఏదో కోరిక కోసం, ఏదో భగవంతుడి మీద భక్తితో ఉంటే మనకు అది వస్తుంది ఇది వస్తుందని కాదు. భగవంతుడి మీద ఆ నిష్కల్మష ప్రేమ, స్వార్థరహితమైన ప్రేమ, అది ఆయన తత్వం, అదే నిష్కల్మష ప్రేమ తత్వం. రాగద్వేషాలకు అతీతమైన ప్రేమది. అటువంటి ప్రేమని మనం కూడా కల్టివేట్ చేసుకోవాలి, నేర్చుకోవాలి. సో మనం ఈ పనులతోనూ నిర్విశేష జ్ఞానంతోనూ ఈ స్వార్థాపేక్షతో ఉండకూడదు అని చెప్తున్నారు. ఈ భక్తి కూడా ఒక అభ్యాసమే, అంటే ఒక ఎక్సర్సైజే, నేర్చుకునేది సాధనతో నేర్చుకోవచ్చు. అభ్యాసం అనగానే మనం ఒక రకమైన కార్యకలాపాలని చెప్పాలి. అభ్యాసం అంటే ప్రాక్టీస్ అంటే మరి ఎలా ప్రాక్టీస్ చేయాలి? ఏదో ఒకటి చేస్తేనే కదా ప్రాక్టీస్ అనుకుంటాం కదా. కాబట్టి సోమరిగా కూర్చోవడం కాదు. అభ్యాసం అంటే ఇలా భగవంతుణ్ణి గురించి తలుచుకుంటూ శ్రవణం, కీర్తనం, విష్ణుస్మరణం, పాదసేవనం, భాగవతం చెప్తుందన్నమాట ఇది. అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. శ్రవణం, కీర్తనం, విష్ణుస్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. ఈ 9 విధాలులో భక్తి మార్గాన్ని ప్రాక్టీస్ చేయాలి. భగవంతుడి గురించి శ్రవణం చేయటం, ఆయన లీలలను,
ఆయన లీలల గురించి కీర్తనలు పాడుకోవడం, విష్ణు స్మరణం, ఆయన నామాన్ని స్మరించుకోవడం, పాదసేవనం, మరి అర్చనం, పూజ, అర్చించడం, వందనం, నమస్కరించడం, దాస్యం, భగవంతుడికి దాస్యం, దాస్య భక్తుడిగా ఉండొచ్చు. ఉదాహరణకు హనుమాన్ చెప్పుకున్న సఖ్యం, అర్జునుడు ఎగ్జాంపుల్, భగవంతుడిని ఫ్రెండ్గా మనం పూజించవచ్చు. ఆత్మనివేదనం, సమస్తాన్ని భగవంతుడికి అర్పించిన గోపికలు, బలి మహారాజు, వీళ్ళందరినీ ఎగ్జాంపుల్స్గా చెప్పుకోవచ్చు. సో భగవంతుడితో ఆ మైత్రి, సఖ్యం, ఆత్మనివేదనం, ఆత్మసమర్పణ అన్నమాట అది. సో ఇలా 9 విధాలుగా చేస్తే మరి ఈ ఆధ్యాత్మిక జ్ఞానంకి మొదటి మెట్టు శ్రవణం. శ్రవణం చాలా పవర్ఫుల్ అన్నమాట, వినడం. సో అది వినడం సరి అయిన వాళ్ళ దగ్గర నుంచి వినాలి అని భగవద్గీతలో కూడా చెప్పారు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో ఇది నువ్వు ఒక వినయంతో నువ్వు ఆయన దగ్గర నుంచి తెలుసుకో, ప్రశ్నలు వేసి. ఎవరి దగ్గర? జ్ఞానినస్తత్వదర్శిన, జ్ఞానాన్ని దర్శించిన దర్శకుడి దగ్గర నువ్వు వినయంతో ప్రశ్నలు వేసి నువ్వు నీ సందేహాలు తీర్చుకో. అప్పుడు ఉపదేక్ష్యంతి తే జ్ఞానం, నీకు ఆయన జ్ఞానాన్ని ఉపదేశిస్తాడు. ఎందుకు? ఆయన జ్ఞానాన్ని, తత్వాన్ని తెలుసుకున్న జ్ఞాని కాబట్టి అని చెప్పి మనకి భగవద్గీతలో కూడా చెప్పారు. ముండకోపనిషత్తులో కూడా తద్విజ్ఞానార్థం స గురుమేవాభిగచ్చేత్. ఎవరైనా సరే ఆధ్యాత్మిక జ్ఞానం తెలుసుకోవాలనుకున్నప్పుడు ప్రామాణికుడైన ఆచార్యుడిని తప్పకుండా సమీపించాలి అని ఆ ఉపనిషత్తు కూడా చెప్పింది. ఈ రకంగా మరి మనకి దివ్య జ్ఞానం కావాలనుకున్నప్పుడు వినయపూర్వకంగా మరి సరి అయిన గురువు దగ్గర నుంచి తీసుకోవాలని చైతన్య మహాప్రభు కూడా రూప గోస్వామికి ఏం చెప్పారంటే, ఈ బ్రహ్మ సృష్టిలో మనం పరిభ్రమిస్తూ అదృష్టవంతుడు ఎవరో ఒకడు ఈ భక్తి బీజాన్ని పొందుతాడు. భక్తి లత అంటే ఇది కూడా ఒక కొమ్మ లాంటిది అనమాట, తీగ లాంటిది భక్తి. ఇదంతా కూడా ఆధ్యాత్మిక ఆచార్యుడు అంటే గురువు భగవంతుడి యొక్క అనుగ్రహంతో కలుగుతుంది. ఈ భక్తి భావం మొలకెత్తడం కూడా భగవద్ అనుగ్రహం, గురువు అనుగ్రహం ఉంటే వస్తుంది అంటున్నారనమాట. సో ఇది చైతన్య చరితామృతంలో చైతన్య మహాప్రభు చెప్పిన విషయం అన్నమాట. ఆనందమయులైన మన జీవులందరూ మరి పుట్టుకతో ఆనందమయులమే, సచ్చిత్తానంద స్వరూపులమే. కానీ పెరిగే కొందికి భౌతికత్వంలో పడిపోయి ఈ మాయలో చిక్కుకుపోయి ఈ రకంగా మనం అందరం కోరికలకు బానిసలం అయిపోతూ ఈ మాయలో పడి చిక్కుకుపోతున్నాం. సో ఇలా ఇక్కడ ఉన్నటువంటి భౌతిక బంధాలు, సౌఖ్యాల నుండి విముక్తులు కావాలి అని కోరుకుంటారు. కానీ ఆ విముక్తి ఎలాగో అర్థం కాక ఇలా ఒక లైఫ్ నుంచి ఒక లైఫ్లోకి వెళ్తూనే ఉంటాం. ఏదో కొంత నాలెడ్జ్ ఉన్నప్పుడు ఏదో విముక్తి కావాలనుకుంటాం, కానీ కరెక్ట్గా విముక్తి ఎలా తెచ్చుకోవాలో తెలియక ఇలా ఒక లైఫ్ నుంచి ఒక లైఫ్ వెళ్తూ ఉంటారు. ఈ రకంగా మరి ఈ భౌతిక ప్రపంచంలోనే మళ్ళీ మళ్ళీ పుడుతూ ఉంటారు. ఎవరైనా మనం అదృష్టవశాత్తు ఒక శుద్ధ భక్తుడిని గనక కలుసుకుని ఆయన నుండి వినయంగా శ్రవణం చేసి ఆ భక్తి మార్గాన్ని అనుసరించడం ప్రారంభిస్తారు. అప్పుడు అలాంటి శ్రద్ధావంతుడికి అటువంటి అవకాశం వస్తుంది. సో మరి ఈ సంస్థ కూడా మరి ఇక్కడ చెప్పేది అదే అని చెప్పి చెప్తున్నారు. సో అలా మనం ఎవరైనా ఇటువంటి జ్ఞానంతో ఎవరైనా చెప్పిన తర్వాత తెలుసుకుని మనం ఆ మార్గంలోకి వెళ్ళినప్పుడు ముక్తి మార్గం తెరుచుకుంటుంది అంటున్నారు. సో భగవద్ధామాన్ని చేరుకునే ఈ అవకాశాన్ని ఎవరైనా సరే ఎంతో ఉత్సాహంతో స్వీకరించాలి. ఇటువంటి అవకాశం వచ్చినప్పుడు అంటున్నారు. ఉత్సాహం లేకుండా ఎవరూ విజయవంతులు కాలేరు. చెప్పారు కదా, ఫస్ట్ పాయింటే మనకు ఉత్సాహం అని ఉంది ఈ శ్లోకంలో చూస్తే కదా. శ్లోకంలో మొట్టమొదటే ఉత్సాహం. సో భగవన్ మార్గాన్ని చేరుకోవాలి అంటే ఆ ఉత్సాహం ఉండాలి. సో ప్రతి ఒక్కళ్ళు కూడా భక్తి కోసం ఆ ఉత్సాహంతో ఉండాలి. ఉత్సాహం అంటే ఏమిటి? పని చేయడం, మనం చేయవలసిన పని చేయడం. కార్యం ఏమిటి? ఈ కార్యం ఎవరి కోసం? ప్రతి ఒక్కరం భగవంతుడి కోసమే పని చేయాలి అన్నదే సమాధానం అంటున్నారనమాట. కృష్ణార్థాఖిల చేష్ట అంటే భక్తి రసామృత సింధు చెప్పిందంటే భగవంతుడి కోసమే పనులు చేయటం. సో ఏది చేసినా మన గీత కూడా మరి అందుకే భగవద్గీతలో భగవంతుడు చెప్పింది ఏంటి? భగవంతుడికి అర్పిస్తున్నాను అనుకుంటూ నీ డ్యూటీ నువ్వు సక్రమంగా చేస్తే నీకు అదే
మరి సిద్ధత్వాన్ని ఇస్తుంది అని చెప్పారు కదా. ఏది అసంగత్వంతో, అటాచ్మెంట్ లేకుండా. సో భక్తి యోగంలో పరిపూర్ణత సాధించడం కోసం మనిషి అన్ని దశల్లోనూ గురువుగారి నిర్దేశాలను అనుసరించి భక్తిని పాటించాలి. ఇక్కడ గురువును ఎలా ఫాలో అవ్వాలి అనేది సరి అయిన గురువును అని చెప్తున్నారు. అంటే తన పనులను పరిమితం చేసుకుని ఏవో గురువు కొన్నే చెప్పాడు, ఈ రకంగానే చేయాలి అని, అది కాదు దాని అర్థం. భగవంతుడు సర్వవ్యాపకుడు, అందుకని శ్రీకృష్ణుడితో సంబంధం లేకుండా ఏది ఉండదు. భగవద్గీతలో కూడా భగవంతుడు ఏం చెప్పారు? మయాతతమిదం సర్వం జగత్ అవ్యక్తమూర్తిన, నేను ఈ సర్వ జగత్తులోనూ కనిపించకుండా అవ్యక్తమూర్తిగా ఉన్నాను అంతటా కూడా. మత్స్థాని సర్వభూతాని, అన్ని జీవరాశులు కూడా నాలోనే ఉన్నాయి. నచ అహం తేష్ అవస్థిత, నేను మాత్రం వాటిలో లేనంటే నేను ఈ భౌతిక మాయలో లేను, కానీ ఈ భౌతిక జీవాలన్నీ కూడా నాలోనే ఉన్నాయి అని చెప్పారు. నేను వాటిల్లో లేను అంటే నేను ఈ భౌతిక మాయకు ప్రభావితుణ్ణి కాను అని. కాబట్టి ఈ గురువుగారి యొక్క ఆదేశాలను అనుసరించి మన అందరం కూడా భగవంతుడి సేవకు అనుకూలంగా మన సర్వస్వాన్ని మలుచుకోవాలి. ఉదాహరణకి ఇప్పుడు డిక్టాఫోన్ని యూజ్ చేస్తాం. ఇప్పుడు ప్రభుపాద ఉన్నారంటే ఆయన పుస్తకాలు రాశారు కదా. సో అవి త్వరగా అవడానికి డిక్టాఫోన్ అంటే అవి మనం మాట్లాడుతుంటే ఆటోమేటిక్గా అది మాటని టైప్ చేస్తుంది. సో అలాంటివి వాడి త్వరగా ఆయన ఈ పుస్తక రచన త్వరగా పూర్తి చేయడానికి వాడారు. సో కొంతమంది మీరు మరి ఏదో భక్తి మార్గంలో ఉన్నారన్నారు, ఈ ఎలక్ట్రానిక్స్ ఇవన్నీ వాడుతున్నారేమిటని అడిగేవారు. అడిగినప్పుడు ఆయన దీన్ని మరి ఆయన ఎందుకు చేస్తున్నారు? ఈ భక్తి పుస్తకాలన్నీ అందరికీ అందించాలి, వాళ్ళు చదివే అవకాశం కల్పించాలని, త్వరగా చేయాలని ఉద్దేశంతో ఆయన మరి పాపం ఆయన పోయే లోపు ఆయన ఎన్నో పుస్తకాలు వీలైనన్ని పూర్తి చేశారు, మరి ట్రాన్స్లేషన్. సో అట్లా ఒక భక్తి మార్గం కోసం ఆయన ఉపయోగిస్తున్నారు. అట్లా మనం ఉపయోగించవచ్చు. ఏదైనా కానీ భగవత్ కార్యం కోసం ఉపయోగించినప్పుడు అది చేయొచ్చు అని ఇక్కడ ఒక ఎగ్జాంపుల్ చెప్తున్నారనమాట. అలాగే మరి ఆ బుద్ధితో మనం ఉత్సాహంతో పనిచేయాలి, భక్తితో. అదే ఉత్సాహం. భక్తితో, వివేకంతో, మరి శ్రద్ధతో చేయడమే ఉత్సాహం అని కూడా ఉత్సాహం గురించి చెప్తున్నారు. అలాగే సహనం, మరి నెక్స్ట్ చెప్పారు కదా, నిశ్చయం అంటే నమ్మకం. మనం చేస్తున్నాము అంటే భగవంతుడు ఉన్నారు, మనం చేయగలం అని మన యొక్క సర్వస్వం మనం అందులో పెట్టి చెయ్యాలి అనే నమ్మకం. అది నిశ్చయం. ఆ తర్వాత ధైర్యం అంటే సహనం. మరి ఆ సహనంతో ఈ పనులన్నీ కూడా చెయ్యాలి. సో దేనికైనా మరి సహనం ఉండాలి. సహనం లేనప్పుడు ఏ పని కూడా చేయలేం. అందులో ఈ భక్తి నిర్వహించడంలో సహనం అనేది వదిలిపెట్టకూడదు. అబ్బా ఏమోలే ఈ భక్తి ఎన్నాళ్ళున్నా మనకి ఇదేమిటో తెలియడం లేదు, రావడం లేదు అనేది ఉండకూడదు అంటున్నారు. గురువు ఆదేశాలు, భగవంతుడి అనుగ్రహం మీద ఆధారపడి ఆ సహనంతో అది కార్యరూపం దాల్చేటట్లు చేసుకోవాలి. అలాగే ఈ భక్తి కార్యకలాపాలన్నీ సక్రమంగా నిర్వహించాలి అంటే సహనం, విశ్వాసం రెండూ కూడా అవసరం. పేషెన్స్ ఉండాలి, విశ్వాసం ఉండాలి ముందు భగవంతుడి మీద. సో ఈ రెండు ఉన్నప్పుడు అప్పుడు ఈ భక్తిని కూడా సహజంగా భక్తిభావం ఉండే అదృష్టవంతులు కొందరు ఉంటే, ఇలా సాధనతో భక్తిని పెంచుకునే వాళ్ళు ఉంటారు మోస్ట్లీ. సో ఈ సాధన ఎలా ఉండాలి అంటే భక్తిభావంలో ఉండడానికి ముందు నీకు నమ్మకం ఉండాలి, ఆ తర్వాత ఓర్పు ఉండాలి అని చెప్తున్నారు. సో అది ఈ మనకు ఉత్సాహం ఉండాలి, తర్వాత నమ్మకం ఉండాలి, నిశ్చయం, ఆ తర్వాత ధైర్యం అంటే ఓర్పు, సహనం ఉండాలి అని చెప్తున్నారు. సో శరణాగతి మెంటాలిటీతో భగవంతుడి పట్ల ఉండటం. అవశ్య రఖిబో కృష్ణ అంటే భగవంతుడు తప్పకుండా నన్ను రక్షించి ఈ భక్తి మార్గంలో నాకు విజయం సాధించడానికి ఆయన సహకరిస్తారు అని భక్తుడు అనుకుంటాడట. ఇదే విశ్వాసం. ఎప్పుడైతే మనం భగవంతుడు నన్ను తప్పకుండా ఈ భక్తి మార్గంలోకి తీసుకువెళ్తాడు, ఆయన మనకి ఈ భక్తిలో నేను విజయవంతమయ్యేటట్లు చేస్తాడు అనే విశ్వాసం మనకున్నప్పుడు
అదే అనే భావం మనకి డీప్గా ఉన్నప్పుడు అదే విశ్వాసం. అందుకని ఆ భావాన్ని, ఆ విశ్వాసాన్ని పెంపొందించుకోవాలి. తర్వాత మరి సోమరితనం ఉండకూడదని ఇంతకు ముందే చూసాం. నియమ నిబంధనల్ని ఎంతో ఉత్సాహంతో తత్తత్కర్మ ప్రవర్తనాత్ అంటే భక్తి నియమ నిబంధనలన్నీ నిర్లక్ష్యపరచడం వల్ల భక్తి కూడా నశిస్తుంది. కాబట్టి బ్యాడ్ లక్షణాలు, చెడు అలవాట్లు ఇవేవి లేకుండా మనం ఒక నియమబద్ధంగా ఉండాలి భక్తి పాటించాలి అన్నప్పుడు అని చెప్తున్నారు. సో మరి నియమ నిబంధనలు పాటించడానికి కూడా ఉత్సాహం ఉండాలి. ఏ ఒక్కటైనా సరే మనం నిర్లక్ష్యం చేశాము అంటే ఈ నియమాలు మళ్ళీ మన అభివృద్ధి కుంటుపడుతుంది అని చెప్తున్నారు. కాబట్టి రూప గోస్వామి ఏం చెప్పారంటే వైదీ భక్తు విధులు తర్వాత మానవుడు నిష్ఠతో అనుసరించాలంటే భక్తి మార్గంలో ఇలా భగవంతుని పూజించడం చేయడం ఇవన్నీ నిష్ఠతో చేయాలి. ఈ 4 నిషేధాలు అంటే యమ, కొన్ని విధులను నియమ అంటారు. అంటే జపమాలతో మనం ఇది భగవంతుణ్ణి మరి స్మరించడం ఇవన్నీ కొన్ని చేయాలని రూప గోస్వామి చెప్పారంటే స్మరణ చేసిన కొందికి భగవన్నామాన్ని కీర్తించిన కొంది, శ్రవణం చేసిన కొందికి మనకి ఆ భక్తి పెరుగుతుంది. కాబట్టి ఇంకా భక్తి సేవలో సాఫల్యం పొందడానికి మనిషి అవాంఛిత వ్యక్తుల సాంగత్యం వదిలిపెట్టాలి. సో మనకి భగవంతుడి పట్ల శ్రద్ధ లేని వాళ్ళ సాంగత్యం వదిలిపెట్టాలి. వాళ్ళని కర్మిష్ఠులు అంటారు, భక్తులు. కాబట్టి అదొక పాయింట్. ఒకసారి ఒక గృహస్థుడు వైష్ణవత్వానికి సంబంధించిన ఈ సిద్ధాంతాల గురించి, వైష్ణవ కార్యకలాపాల గురించి చైతన్య మహాప్రభుని ప్రశ్నించాడట. అప్పుడు ఆయన ఏమన్నారు అంటే అసత్సంగత్యాగ్ ఏయి వైష్ణవ ఆచార్ అంటే లౌకిక జనులు అభక్తుల సాంగత్యాన్ని వదిలిపెట్టడమే వైష్ణవాచరణ. వైష్ణవుడు అంటే ఎవరో కాదు, ఈ అనవసరపు విషయాలు అభక్తుల సాంగత్యాన్ని వదిలిన వాడే వైష్ణవుడు అని చెప్పి సమాధానం ఇచ్చారు. సో అందుకని నరోత్తమ దాస్ ఠాకూర్ అని తర్వాత 2-3 గురువుల తర్వాత ఆయన గురువు చైతన్య మహాప్రభు తర్వాత ఆయన ఏమన్నారంటే ఎవరైనా శుద్ధ భక్తుల సాంగత్యంలో పూర్వాచార్యులైన మన రూప గోస్వామి, సనాతన గోస్వామి, ఈ 6 ఉన్నారు కదా గోస్వాములు, ఈ 6 గోస్వాముల చేత నిర్దేశించబడ్డ విధుల్ని పాటించాలి. శుద్ధ భక్తుల సాంగత్యంలో ఉంటూ వాళ్ళు చెప్పిన నియమాలు పాటించాలి. అప్పుడు మనకి భక్తి పెరుగుతుంది అని ఆయన కూడా చెప్పారు. సో భక్తుల సాంగత్యంలో గనక మనం ఉన్నట్లయితే అభక్తుల సాంగత్యం పొందే అవకాశం ఉండదు అంటున్నారు. సో ఎప్పుడు భక్తుల సాంగత్యంలో ఉంటే ఇంకా మనం అభక్తుల సాంగత్యంలో ఉండే అవకాశం ఎక్కడుంటుంది? సో భక్తుల సాంగత్యంలో ఉండడం కోసం మనం ఆధ్యాత్మిక నియమ నిబంధనలను ఆచరించడం కోసం అందుకే మరి మనం ఈ భక్తి సమాజాలకు పెట్టడం మరి అన్ని చోట్ల పెట్టడం జరిగింది అని చెప్తున్నారనమాట. సో అది సో అలా ఉన్నప్పుడు మరి ఈ ఆధ్యాత్మిక కార్యక్రమాలే చేస్తున్నప్పుడు మనకి త్రిగుణాల వల్ల కలిగే కాలుష్యం తగ్గిపోతుంది. దీన్నే విశుద్ధ సత్వం అంటే మూడు గుణాల్లోకి సత్వగుణం మంచిది కదా. ఆ సత్వగుణం కూడా కొంత నేను మంచివాడిని, నేను గొప్ప పనులు మంచి పనులు చేస్తున్నాను, మంచి బిహేవియర్లో ఉన్నాను, నియమబద్ధంగా ఉంటున్నానని ఎక్కడో అహంకారం ఉంటుంది. కానీ అది కూడా లేకుండా ఆటోమేటిక్గా సహజంగానే వాళ్ళ మంచితనంతో నేనేదో గొప్పవాడిని అనే ఫీలింగ్ కూడా లేకుండా ఇది నా డ్యూటీ అనుకుంటా ఆ మార్గంలో ఉన్నప్పుడు అది శుద్ధ సత్వం అవుతుంది. ఇక ఆ మాత్రపు అహంకారం కూడా ఉండకూడదు అనమాట. సో ఇలా ఆ త్రిగుణాల కాలుష్యం అంతా కూడా భక్తుల సాంగత్యంలో ఈ ఆధ్యాత్మిక కార్యకలాపాల్లో పాల్గొంటున్నప్పుడు ఆ విశుద్ధ సత్వంలోకి వెళ్ళగలుగుతారు. ఇక రజోతమో గుణాలు సత్వంలో రజోతమో గుణాల కాలుష్యం ఉండదన్నమాట వాళ్ళకి అప్పుడు. సో ఇలాంటి మార్గంలో ఉంటే ప్రతి ఒక్కరు ఇక వాళ్ళు ఏమిటంటే తెల్లవారుజామున లేవడం, మరి కొంచెం భగవంతుణ్ణి మంగళహారతులు ఇవన్నీ అటెండ్ అవ్వడము, భగవద్గీత చదవడం, కీర్తన చేయడం, ఆ రకంగా 24 గంటలు కొంచెం భక్తి కార్యక్రమాల్లో నిరంతరం నెలకొని ఉండాలన్నది మా అభిప్రాయం. ఇదే సతో వృత్తి అని చెప్తున్నారంటే ఎవ్రీ మినిట్ని కూడా ప్రతి క్షణాన్ని భగవంతుడి కార్యక్రమాల్లో గురువుల అడుగుజాడల్లో అనుసరించడానికి వినియోగించడం. సో మనం ఇప్పుడు అక్కడ
అలా అంతా చేయలేకపోయినా మనం ఇళ్ళలో ఉంటున్నాం, మన బాధ్యతలున్నా మన బాధ్యతలను కూడా మనం మనసులో భగవంతుణ్ణి నెలకొల్పుకుని కరెక్ట్ అయిన పద్ధతిలో రాగద్వేషాలు లేకుండా ఇది నా డ్యూటీ అన్నట్లుగా చేసుకోవాలి. సో ఈ శ్లోకంలో ఇచ్చిన ఆదేశాన్ని రూపగోస్వామి మనకి ఈ శ్లోకంలో ఇచ్చిన ఆదేశాన్ని ప్రత్యేకించి ఉత్సాహంగా ఉండడం, విశ్వాసంతో ఉండడం, సహనంతో ఉండడం, మరి అవాంఛిత వ్యక్తులు అంటే అభక్తుల సాంగత్యాన్ని వదిలిపెట్టడం, 4 నియమ నిబంధనలు పాటించడం, నియమ నిబంధనలు పాటిస్తూ పనులు చేస్తారంటే చెడు సావాసాలు, మరి మీట్ ఈటింగు, ఆల్కహాల్ డ్రింకింగు, గ్యాంబ్లింగు, చెడు అక్రమ సంబంధాలు ఇటువంటివి ఏమీ లేకుండా పద్ధతిగా ఉంటూ భక్తుల సాంగత్యం అనే లోనే ఉంటూ ఇలా నిష్టగా అనుసరిస్తే తప్పనిసరిగా భక్తిలో అభివృద్ధిని సాధించగలడు అని చెప్తున్నారు. అందుకనే భక్తి సిద్ధాంత సరస్వతి ప్రభుపాద గురువులు ఏమన్నారట, తాత్విక కల్పనతో మనం ఏదో అంటే జస్ట్ ఇమాజినేషన్తో జ్ఞానం తెచ్చుకోవాలని, లేదా ఈ కామ్యకర్మలు చేసి సంపదను ఆర్జించాలని, యోగ సిద్ధులు కావాలనుకోవడం, భౌతిక పరిపక్వత కావాలనుకోవడం, ఇవన్నీ కూడా భక్తికి వ్యతిరేకాలు. ఈవెన్ యోగాలో ఎంతో గొప్ప వాళ్ళు, యోగిక్ శక్తులు ఉన్న వాళ్ళు కూడా ఆ శక్తుల కోసం వాళ్ళు చేసినప్పటికీ వాళ్ళకి భక్తి అనేది ఉండదు అంటున్నారు. సో మనిషి అశాశ్వతమైన అలాంటి కార్యాలు కాకుండా వాటి బదులుగా భక్తితో ఆ భక్తి సాధన వైపు దృష్టి మరల్చాలి. ఇటువంటి పనికిమాలిన అంటే ఇవన్నీ మనకి చివరికి ఇవేవి బెనిఫిట్ కాదు. మనం ఇక్కడ ఉన్నన్నాళ్ళు ఏదో సరే ఎంతో డబ్బున్నా మన చేత్తో మనం ఏది పట్టుకెళ్ళేది ఉండదు. ఇంకా మన వాళ్ళకి అది కూర్చాలి ఇది కూర్చాలి అనుకుంటూ మనం బంధాలు ముట్టగట్టుకోవటం తప్ప మన బాధ్యతలన్నీ మనం సక్రమంగా చేయాలి. వాళ్ళకి అవసరమైనవన్నీ సమకూర్చాలి, చెయ్యాలి. ఆ తర్వాత వాళ్ళు లైఫ్ వాళ్ళు లీడ్ చేసే విధంగా వాళ్ళని తీర్చిదిద్దడం మన డ్యూటీ అయినా ఇంకా టూ మచ్ కోరికలతో ఇంకా ఇంకా ఎంతో ఆర్జించాలని, యోగ సిద్ధులు కావాలని, తర్వాత ఇంకా ఇంకా ఈ మెటీరియల్ కోరికల కోసం భౌతిక కోరికల పట్ల వ్యామోహంతో ఉండడం ఇవన్నీ భక్తికి వ్యతిరేకం. ఆ ఆసక్తిని భగవంతుడి వైపుకి ఆ దృష్టిని మరల్చాలి అని చెప్పారు. సో భగవద్గీతలో కూడా యానిషా సర్వభూతానాం తస్యాం జాగర్తి సంయమి యస్యాం జాగ్రతి భూతాన్ని సా నిషా పశ్యతే మునే. భగవంతుడు అంటారు ఏమని, అందరికీ ఏది రాత్రో ఆత్మనిగ్రహం ఉన్న వాడికి అది మేల్కునే సమయం. అందరూ నిద్రపోయే సమయం ఈయనకి మేల్కునే సమయం అయితే, అందరూ మేల్కునే సమయం ఈయనకి నిద్రపోయే సమయం. అంటే దాని అర్థం ఏమిటి, అందరూ భౌతికత్వంలో మునిగి ఉంటే ఈయన ఆధ్యాత్మికత్వంలో ఉన్నాడు, ఈయన ఆధ్యాత్మికత్వంలో ఉంటే వీళ్ళందరూ భౌతికత్వంలో ఉన్నారు అని చెప్తున్నారు అన్నమాట. సో అది సో భగవద్భక్తిలో ఉండడం అంటే ఇలా ఈ మన యొక్క గమ్యము లక్ష్యము ఇదే అంటున్నారు. కాబట్టి భక్తి కంటే కూడా భిన్నమైన పనులు ఏవి కూడా మనకి శాశ్వత ఫలాన్ని అందించవు. భక్తియే మనకి శాశ్వత ఫలితాన్ని అందిస్తుంది. సో సంపూర్ణ విశ్వాసమే మనల్ని గమ్యానికి చేర్చగలదు. సో విశ్వాసం అనేది చాలా ఇంపార్టెంట్ అని చెప్తున్నారు. ఒక్క నిమిషం ఇక్కడ అటెండెన్స్
మాతాజీ వినిపించట్లేదు మాతాజీ. హరే కృష్ణ మాతాజీ, ఒక్క నిమిషం, నేను మాతాజీతో మాట్లాడుతున్నా అటెండెన్స్ గురించి. 1 సెకండ్. ఓకే మీరు చూస్తే మ్యూట్ లో నేను ఉన్నాను అంటే మీకు అందుకే వినిపించట్లేదు. ఓకే ఓకే మాతాజీ. ఓకే. సో మా అటెండెన్స్ పెడతారు మాతాజీ ఒక నిమిషంలో. సో ఇక్కడ అది సో మనం అందుకని ఈ భక్తి, ఇంకా భాగవతంలో కూడా ఈ భక్తిని గురించి ఏం చెప్పారంటే భగవంతుడి పాదాలకు సంబంధించిన జ్ఞానం లేనప్పుడు ఇక అది మనకి ఇంకెంత జ్ఞానం ఉన్నా కూడా వాళ్ళకి ఏ ఉపయోగం లేదు అంటున్నారంటే, భగవంతుడి మీద భక్తి లేనప్పుడు ఇంకా మనకి ఎంతటి జ్ఞానం ఉన్నా కూడా ఉపయోగం లేదు. సో భక్తి భావాన్ని పెంచుకోవడం అంత ఇంపార్టెంట్. అందుకే సెకండ్ మంత్రంలో ఏ భావాలు ఉంటే భక్తి పెరగదు, ఇప్పుడు ఈ మంత్రంలో ఏ రకంగా ఉంటే భక్తి పెరుగుతుందో ఈ పాయింట్స్ మనకి చెప్పారనమాట. సో ఇలాంటి భక్తి మార్గంలో ఉన్నప్పుడు మనకి నష్టం అనేదే లేదని భగవంతుడు భగవద్గీతలో కూడా 2nd చాప్టర్లో ఈ ప్రయత్నంలో ఉన్న వాళ్ళకి నష్టం కానీ హాని కానీ లేదు. నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అన్నారు కదా. సో అంటే కొంచెమైనా ఈ మార్గంలో ఉన్నప్పుడు కొంచెం స్వల్ప పురోగతి ఉన్నా కూడా త్రాయతే విడుదల చేస్తుంది నిన్ను దేని నుండి, మహాభయాన్నించి మనిషిని రక్షిస్తుంది. ఈ ప్రయత్నంలో ఉన్నందువల్ల నీకు ఏ నష్టం లేదు, ఏ హాని లేదు. పైగా ఈ మార్గంలో నువ్వు కొంచెం ప్రగతి సాధించినా కూడా నిన్ను మహాభయాన్నించి రక్షిస్తుంది అని భగవంతుడు చెప్పారు. కాబట్టి ఈ భక్తి శుద్ధమైనది, పరిపూర్ణమైనది. కాబట్టి మనం గనక దీనిని ప్రారంభించామంటే విజయం సాధించే వరకు కూడా మనం దాని వైపుకే లాగబడతాము అంటున్నారనమాట, మనం పూర్తిగా మనస్సును పెట్టి ప్రయత్నిస్తే. సో అది ఈ చాప్టర్లో మనం చూసినటువంటి విషయం. ఇక ఉదారుడైన ఎవరైనా మహాత్ముడి స్థితిని అందరూ మరి అంటే ఇక్కడ సద్గుణాలన్నీ భగవత్ ప్రవర్తనలో ఉన్నప్పుడు, భగవద్భక్తిలో ఉన్నప్పుడు ఆటోమేటిక్గా వచ్చేస్తాయి. ఎందుకంటే మనం ఈ పద్ధతిని ఆచరిస్తూ మనం ఫాలో అవుతున్నప్పుడు క్రమేణా మరి మనం దురాశ ఇవన్నీ వదులుకోగలిగినప్పుడు, చెడు సంభాషణలు, అన్నెసెసరీ సంభాషణలు ఇవన్నీ తగ్గించుకుంటే ఆటోమేటిక్గానే మనకి ఈ ఈర్ష్యలు, కోపాలు ఇవన్నీ ఏమిటంటే ఆలోచించి వాళ్ళకది వీళ్ళకది అనుకుంటున్న కొందికి మనసులో అలజడులు, చెడు భావాలు పెరుగుతాయి. ఇవన్నీ తగ్గించుకుంటూ వచ్చినప్పుడు సహజంగానే మరి సద్గుణాలు పెరుగుతాయి. అందుకని ప్రత్యేక ప్రయత్నాలు ఏమీ కూడా చేయక్కర్లేదు ఇలా ఉన్నప్పుడు అని భాగవతంలో కూడా దేవతల సద్గుణాలన్నీ కూడా భక్తిని అలవర్చుకున్న వారిలో క్రమంగా ప్రకటితమవుతాయి అన్నమాట. అంటే దేవగుణాలు ఏర్పడతాయి ఈ భక్తిలో ఉన్న వాళ్ళకు అని చెప్పి మనం చూసాం కదా, దైవాసుర సంపద విభాగ యోగం అని. సో అందులో అవి అలాంటి గుణాలు, దైవీ గుణాలు అలవడతాయి. అలవడి ఆధ్యాత్మిక స్థితిలో ప్రతిష్ఠులవుతారు. ఎవరైనా సరే భౌతిక కార్యకలాపాల్లో ఉన్న జ్ఞాని అయినా, యోగి అయినా, కర్మిష్ఠ అయినా, ఉదారుడైనా ఎవరైనా సరే మహాత్ముడు స్థితిని మామూలుగా అందుకోలేడు. అతను దురాత్ముడుగానో సంకుచిత మనస్కుడుగానోనే ఉంటాడు, ఏ రకమైన జ్ఞాని అయినా. కానీ భగవద్గీత మహాత్ములు అంటే మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతి ఆశ్రిత, వాళ్ళు దైవ ప్రకృతిని ఆశ్రయించి ఉంటారు. భజంత్యా అనన్య మనసు, వేరే మార్గంలోకి వెళ్లకుండా నన్ను మరి భజిస్తూ అంటే ఆరాధిస్తూ, జ్ఞాత్వా భూతాదిమవ్యయం, నన్ను దేవాది దేవుడిగా తెలుసుకుని నా భక్తిలో సంపూర్ణంగా నిమగ్నులై ఉంటారు. సో భగవద్భక్తిలో నిమగ్నమైన వాళ్ళే మహాత్ములు అవ్వగలరు అని మనకు అక్కడ కూడా తెలుస్తోంది. ఇక వాళ్ళు ఎప్పుడు కూడా భగవంతుడి యొక్క ఆంతరంగిక రక్షణలో ఉంటారు ఈ మహాత్ములు. సో
అది మనం ఇందాక చూసాం. సో దీన్నే ఉత్సాహ నిశ్చయ ధైర్య తత్తత్కర్మ ప్రవర్తనాత్ అని చెప్పారు. సో ఉత్సాహంతో, నిశ్చయం అంటే మరి నమ్మకంతో, ధైర్యం ఓర్పుతో వాళ్ళ కర్మలన్నీ కూడా నియమబద్ధంగా కరెక్ట్ అయిన మార్గంలో చేస్తూ, అసంగత్వం లేకుండా, సంగత్వం లేకుండా, అటాచ్మెంట్ లేకుండా, చెడు సావాసాలను వదిలి వృత్తే అని ఇంకొక మాట కూడా వాడారు. వృత్తే అంటే గురువుల యొక్క అడుగు జాడల్లో నడుస్తూ చేయాలి. అప్పుడు భక్తి మనకు ఏర్పడుతుంది. సో భక్తి సేవకు మనం నియమ నిబంధనలను సహనంతో, విశ్వాసంతో నిర్వహిస్తూ ఉండాలి. ఈ విధంగా ఎవరైనా సరే ఆటంకం లేకుండా భక్తిలో అభివృద్ధిని సాధింపవచ్చు. ఇది మనం ఈరోజు చూసినటువంటి మంత్రం. సో ఇంకొక పాయింట్ చెప్తాను, దాంతో ఫినిష్ చేద్దాం. ఒక నిమిషం. చాట్ బాక్స్ లో అటెండెన్స్ పెట్టాను, అందరూ అటెండెన్స్ తీసుకోండి. హరే కృష్ణ మాతాజీ, ఇంతాక మీరు ఇది ఒకటి చెప్పారు కదా పాయింట్, అది ఒకరోజు చెప్పరా? ఆధ్యాత్మిక మందు రాత్రిపూట మేల్కుంటారు, పగలు నిద్రపోతారు, అదేదో చెప్పారు కదా, అదొక్కసారి చెప్పరా మాతాజీ? ఓకే, ఇది భగవద్గీతలో 2nd చాప్టర్ లో వస్తుంది. అక్కడ కూడా మనం చెప్పుకున్నాం. యానిషా సర్వభూతానాం, ఏదైతే అన్ని సర్వభూతాలకి జీవరాశులు, భూతాలన్నిటికీ గనక జీవరాశులన్నిటికీ నిష రాత్రి అయినది. తస్యాం జాగ్రత్త సంయమి, వీళ్ళకి అది మేలుకునే సమయం అంటున్నారు. అందరికీ రాత్రి, వీళ్ళకి మేలుకునే సమయం. యస్యాం జాగ్రత్త భూతాన్ని, మిగిలిన అందరికీ మేలుకునే సమయం వీళ్ళకి సానిష పశ్యతో ముని, ఈ ముని అది వాళ్ళకది రాత్రితో సమానం. అందరూ మేలుకునే టైం ఏమో వీళ్ళకి రాత్రి, అందరికీ రాత్రి అయిన టైం వీళ్ళకి పగలు అంటున్నారు. అంటే దాని అర్థం ఏమిటి అంటే, అందరికీ ఈ భౌతికత్వం మీద వ్యామోహం ఉన్న వాళ్లకు వాళ్ళ ఆపోజిట్ అన్నమాట, వాళ్ళు ఆధ్యాత్మికత్వంలో ఉన్నారు. సో ఈ ఆధ్యాత్మికత్వంలో ఉన్న వాళ్లకు భౌతికత్వం తెలియదు, వాళ్ళకి అది రాత్రి లాంటిది. రాత్రి అంటే చీకటి కదా, కనిపించదు కదా, అజ్ఞానం కదా. సో వాళ్ళకి భౌతికత్వం ఏమో వాళ్ళకి అజ్ఞానం, వాళ్ళకి ఏమి ఐడియా ఉండదు ఈ భౌతికత్వం మీద, వాళ్ళు ఎప్పుడూ ఆధ్యాత్మికతలో ఉంటారు. అలాగే అందరికీ మెలకునున్న సమయం వీళ్ళకి రాత్రి అంటున్నారే, అది అందరూ మెలకుగా ఉన్నది వాళ్ళకి, అది భౌతికత్వంలో ఉన్నప్పుడు అది వాళ్ళకి చీకటి. అందరికీ చీకటి ఏది? మనలాంటి వాళ్ళందరికీ ఆధ్యాత్మిక తత్వం చీకటి, వాళ్ళకి అప్పుడు ఆధ్యాత్మిక తత్వం వాళ్ళకి తెలుసు కాబట్టి వాళ్ళకి అప్పుడు అది పగలన్నమాట. అది సో ఆధ్యాత్మిక తత్వమే వాళ్ళకి తెలుసు, భౌతిక తత్వం వాళ్ళకి రాత్రి వంటిది అని అక్కడ అర్థం. ఓకేనా మాతాజీ? హరే కృష్ణ మాతాజీ. 1 సెకండ్ మాతాజీ, ఒక్కసారి వాంఛా కల్పతరుభ్యశ్చ చెప్తాను, తర్వాత క్వశ్చన్స్ చూద్దాము. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో